సో మీరు చిత్రంలో చూసుకోవచ్చు అరేబియాలో మధ్యలో అంటే అరేబియా సముద్రం అనమాట ఇది. సో ఇక్కడైతే ఏర్పడింది ఈ తుఫాను. సో తీవ్ర వాయుగుండం అనమాట. అల్పపీడనం ఏర్పడింది. ప్రజెంట్ వాయుగుండం కింద తీవ్ర వాయుగుండం ఏర్పడి సో ఈ విధంగా అయితే ఇలా రావడం జరుగుతుందనమాట. సో ఇది ఎలా వస్తుందని చూసుకున్నట్లయితే ఇక్కడ క్లియర్‌గాన మహారాష్ట్ర నుంచి ఇక్కడ కర్ణాటక, మహారాష్ట్ర నుంచి, తెలంగాణ నుంచి ఆంధ్రప్రదేశ్‌కి అయితే రావడం జరుగుతుందనమాట. సో మాక్సిమం ఇది ఇక్కడ ఉంది కాబట్టి ఇవన్నీ దాటుకుని రావడానికి ఇంకో 2 రోజులు అయితే పట్టే అవకాశం అయితే కనిపిస్తుంది. సో మీరు ఇక్కడ చిత్రంలో చూడొచ్చు ఏ విధంగా తుఫాన్ అనేది క్షేత్రం అనేది జరుగుతుంది ఏంటి అనేది అయితే చిత్రంలో చూడొచ్చు. అరేబియన్ సీలో అయితే ఇది స్టార్ట్ అయిందనమాట. సో ఇది ఇలాగ మీరు చూసుకున్నట్లయితే ప్రజెంట్ బెంగుళూరు దగ్గరికి అయితే రావడం అయితే జరుగుతుంది లైన్స్ అయితేని. సో ఈ విధంగా అయితే ఉన్నాయన్నమాట. సో మీరు చూసుకోవచ్చు చిత్రంలో ఈ విధంగా అయితే ఎఫెక్ట్ అయితే ఉండబోతుందన్నమాట. అయితే 2 రోజుల తర్వాత ఏపీకి అయితే వర్షాలు రాబోతున్నాయి దీని ఎఫెక్ట్ కారణంగాన. సో ఇది మనకు ప్రజెంట్ లేటెస్ట్ అప్డేటు. ఒక లైక్ చేయండి. వెదర్ రిపోర్ట్ సంబంధించి ఎప్పుడు వచ్చిన వీడియో రూపంలో మీకు అందిస్తూ ఉంటాను. సబ్స్క్రైబ్ చేసుకోవద్దు, మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.